梗係會輸㗎。唉，咁都輸咗，死都冇用啊！喂！即係死咗啊！Be careful what you wish for, cause you just might get it。邊個講嘢？喂，先生做咩你響度嘅？你咩事？你死咗啦！點解你透明嘅？因為你好叻啊！可以聽到啦。喂，講下我睇一，我睇到自己，Oh my god！你終於都起身啦！你做乜嘢，先生？好威！你做咩咁嘅樣嘅？因為我要咁我睇住你咯。哦，我只係俾一班女仔強姦嚟，我開心，你開心到死咗。做咩你着住校服嘅強姦嘅？因為你有好多血嘅係咪？喺度。你着校服關你好多血嘅。你水等啲唇膏嚟嘅。啲唇膏關你着校服咩事？我唔知啊。佢哋要玩 cosplay。你點解要收爛晒咗嘅？因為你老闆啊。唔知講乜嘢錯。歡迎收睇第569集嘅唔知乜東東。做咩你咁無咩？做咩影到我？我唔係死咗嘅咩？係啊，你死咗啊！你喺我哋節目入邊，呢個係我哋嘅今日嘅特別嘉賓賴以玲。神奇賴以玲。會？假你都死埋啊！死咯！我哋多咗一個神奇黃嘉欣。哇！我哋一齊過一個神奇 Halloween。Stop. Nothing sorry ah. Okay, stop. Last. 10 minutes.你講嘢嘅，我唔知你哋死咗嘅。哦。睇，你人哋係鬼，我係鬼嚟嘅。你我一定講嘢啫係咪？我哋一定講嘢啫係咪？快啲。第總共560。歡迎收睇第569集。阿爺，點死嘅你？唔係要等咁耐嘅。我哋做緊節目嘛，要專業啲㗎嘛。OK， 我哋快啲睇到你。我哋而家快啲。歡迎收睇。你講錯話咗。OK， 講。歡迎收睇第569集。
Mày đi chồng một cánh rồi. Tôi có thì dạy thì thân thật. Hey, sao đây?陣間我笑到我會喊。Ini belum pada ya, adik mau deh. Ya, kita mau. Ya, bisa. Hey, sao đây? Đây. Chúng ta. Không sao. Cháu. Dạ. Ok.